దేవనామానికి స్తోత్రం. మీ అందరికీ నా వందనాలు. ఈ సమయంలో పరిశుద్ధ గ్రంథంలో నుంచి దేవుని యొక్క మాటలు మనం విందాం. పరిశుద్ధ గ్రంథంలో కీర్తన గ్రంథం 59వ కీర్తన 16వ వచనం చదువుకుందాం. 59వ కీర్తన 16వ వచనం. నీవు నాకు ఎత్తైన కోటగా ఉన్నావు, ఆపద్దినమున నాకు ఆశ్రయముగా ఉన్నావు. నీ బలమును గూర్చి నేను కీర్తించెదను, ఉదయమున నీ కృపను గూర్చి ఉత్సాహగానము చేసేదను. దేవుడి వాక్యం మన కొరకు దీవించునుగాక. మరొకసారి ఈ వాక్య భాగాన్ని చదువుకుందాం. కీర్తన గ్రంథం 59వ కీర్తన 16వ వచనం. నీవు నాకు ఎత్తైన కోటగా ఉన్నావు, ఆపద్దినమున నాకు ఆశ్రయముగా ఉన్నావు. నీ బలమును గురించి నేను కీర్తించెదను, ఉదయమున నీ కృపను గురించి ఉత్సాహగానము చేసేదను. దేవుడి వాక్యం మన కొరకు దీవించునుగాక. ఇక్కడ దేవుడి చక్కని మాట ద్వారా మనతో మాట్లాడుతున్నాడు. ఎంతో చక్కని మాట, ఎంతో శ్రేష్టమైన మాట. భక్తుడు దావీదు భక్తుడు రాస్తున్నాడు తన కీర్తనలు. ఏమని చెప్తున్నాడంటే, నీ బలమును గురించి నేను కీర్తించేదను, ఉదయమున నీ కృపను గురించి ఉత్సాహగానము చేసేదను అన్నాడు. ఎందుకంట అంటే, నీవు నాకు ఎత్తైన కోటగా ఉన్నావు, ఆపద్దినమున నాకు ఆశ్రయముగా ఉన్నావు. కాబట్టి నేను ప్రతి ఉదయకాలంలో నేను నిన్ను ఉత్సాహగానము చేస్తాను, సంతోషంగా పాడతా నీ గురించి. తర్వాత నీ బలమును గురించి నేను కీర్తించేదని అంటున్నాడు. ఇంత చక్కని మాటలు. మరి దేవుని కృపను గురించి ఉత్సాహగానం చేయడం అంటే, మరి దేవుని కృపను పొందడానికి మనం అర్హులము కాదు. ప్రతి ఉదయకాలంలో మనల్ని చూడగానే ఆయనకి మన పట్ల కృప కలుగుతుందంట. దయ చూపించడానికి మనం యోగ్యులము కాదు. మనము లెక్కలో లేని ప్రజలం, లెక్క పట్టడానికి లెక్కించదగిన వారం కాదు. అయినప్పటికీ దేవుడు ఏం చేస్తాడంటే మన పట్ల ఏం చూపిస్తున్నాడు? కృపను చూపిస్తున్నాడంట. దేవుడు చూపిస్తున్న ఆ కృపను బట్టి దావీదు భక్తుడు ఏం చేస్తున్నాడు? ఉత్సాహగానం చేస్తున్నాడంట. అంటే సంతోషముతో ఆయన గురించి పాడడానికి ఇష్టం చూపిస్తున్నాడు దావీదు భక్తుడు. ప్రతి ఉదయమున అన్నాడు. ఉదయం లేవగానే ఒక్కొక్కరికి ఒక్కొక్క పరిస్థితి ఉంటుంది. ఒకరికి ప్రతికూల పరిస్థితులు ఉండొచ్చు, ఒక్కొక్కరికి అనుకూల పరిస్థితులు ఉండొచ్చు, ఒకరికి సంతోష హృదయం ఉండొచ్చు, ఒక్కొక్కరికి దుఃఖ హృదయం ఉండొచ్చు. మనకు ఎదురైన పరిస్థితులను బట్టి ఉదయకాలంలో లేవడం అనేది జరుగుతుంది. కానీ ప్రతి ఉదయకాలమున దేవుడి కంట మనల్ని చూడగానే కృప కలుగుతుందంట. అంటే ప్రేమ కలుగుతుందంట. మనల్ని చూడగానే దయ కలుగుతుందంట దేవునికి. అందుకనే ఉదయకాలంలో మనం ఏం చేస్తాము? లేవగలుగుతాం, లేచి మన పనులు మనం చేసుకోగలుగుతాం. మరి మనం అనుకుంటాం, నేను ఉదయకాలం లేచానంటే నా బలాన్ని బట్టి, నా శక్తిని బట్టి, నా జ్ఞానాన్ని బట్టి, నాకున్న సంపదలను బట్టి అనుకుంటాం మనం. కానీ ఉదయకాలంలో మనం గమనించినట్టయితే కొంతమంది ఆ దినాన ఉండగలుగుతారు, ఇంకొంతమంది ఆ దినాన లేవలేని స్థితిలో, మరణ పడకకు సమీపించిన స్థితిలో కూడా ఉంటారు. ఈ లోకంలో కన్నులు తెరిచి చూడగలిగిన వారు ఉంటారు, చూడలేని వారు ఉంటారు. అయితే కన్నులు తెరిచి మనం చూసామంటే ఎవరి యొక్క కృపను బట్టి మనం ఆ దినాన్ని మరలా మనం చూడగలిగాము? దేవుని యొక్క కృపను బట్టి. అందుకని దావీదు భక్తుడు చక్కగా పాడుతున్నాడు, ఉత్సాహగానము చేస్తానంటున్నాడు. ఎందుకు? ప్రతి ఉదయమున నీ కృపను బట్టి నేను ఉత్సాహగానము చేసేదని అంటున్నాడు దేవుడు. అవును, నిజమే. మనము కూడా దేవుడు మనకు అనుగ్రహించిన తన కృపను బట్టి ఈ ఉదయకాలంలో తన కృపచేత మనల్ని బ్రతికించి సజీవులుగా ఉంచి మరలా మరి యొక్క దినాన్ని చూసే భాగ్యం మన బ్రతుకులో ఇచ్చి బలహీనలమైన మనకు తన బలాన్ని ఇచ్చి ముందుకు నడిపిస్తున్నాడు దేవుడు. ఇక్కడ మనం గమనించినట్లయితే ఇంకోటి కూడా పాడుతున్నాడు, బలమును గురించి కూడా పాడుతున్నాడు అంట భక్తుడు. మనము సామాన్యంగా బలహీనులమే, అనేక పరిస్థితుల్లో చెదిరిపోయిన వారముగా ఉన్నవారం మనం. అలాంటి మన మరి పరిస్థితులు గుండా ప్రయాణం చేస్తున్న మనము ఎలా మనం దేవుని కీర్తించాలంట? ఆయన బలాన్ని కూడా గురించి కీర్తించాలంట.
ఆయన బలమును గురించి దావీదు భక్తుడు కీర్తిస్తున్నాడు. దేవా, మరి నేను బలహీనుడైనప్పటికీ, ఎందుకు పనికిరాని వాడినైనప్పటికీ నన్ను బలమైన పాత్రగా నువ్వు చేసావు నాయన. గొర్రెల దొడ్డిలో ఉన్న నన్ను లేపి రాజుగా చేసావు నాయన. నువ్వు ఎంత గొప్ప దేవుడు అయ్యా, నీ బలం ఎంత గొప్పది ప్రభా అని దావీదు భక్తుడు ఏం చేస్తున్నాడు? బలాన్ని గురించి కూడా దేవుణ్ణి కీర్తిస్తున్నాడంట, అంటే పాడుతున్నాడు అనమాట. మరి ఇంకా మనం గమనించినట్లయితే ఆపద్దినమున నాకు ఆశ్రయముగా ఉన్నావు అని చెప్తున్నాడు. ఇంకా మనం గమనిస్తే నీవు నాకు ఎత్తైన కోటగా ఉన్నావు అంటున్నాడు దేవుడు. దేవుడు ఎట్లా మరి తన కృపను మనకు అనుగ్రహిస్తున్నాడు, ఎట్లా తన బలముతో మనల్ని నింపుతున్నాడు, ఏ విధముగా ఆపద్దినములో మనకు ఆశ్రయముగా ఉన్నాడు, ఆయన ఎలా ఎత్తైన కోటగా ఉన్నాడు. ఈ ఉదయకాలంలో ఈ విషయాలు మనం చూద్దాం ఒకసారి. మనం గమనించినట్లయితే మొదటి కొరింథీ పత్రిక 15వ అధ్యాయం. మొదటి కొరింథీ పత్రిక 15వ అధ్యాయం 10వ వచనం చూద్దాం. అయినను నేనేమై ఉన్నానో అది దేవుని కృప వలనే అయి ఉన్నాను. అపోస్తలుడైన పౌలు భక్తుడు చెప్తున్న మాట ఇది, కొరింథీయులకు చెప్తున్నాడు. అయినను నేనేమై ఉన్నానో అది దేవుని కృప వలననే అయి ఉన్నాను. నిజమే, మనం ఈ లోకంలో ఉన్నామంటే మనల బట్టి కాదు, మన బలం కాదు, మన శక్తి కాదు, మన గొప్పతనం కాదు, మన జ్ఞానం కాదు. మనము దేని బట్టి ఈ లోకంలో జీవిస్తున్నాము? ఆయన కృపను బట్టి. ఇక్కడ పౌలు భక్తుడు చక్కగా చెప్తున్నాడు. పౌలు భక్తుడు గొప్ప జ్ఞాని, గొప్ప చదవరి, ఆయన విద్యలో ప్రావీణ్యుడైన. అట్లాంటి వాడు ఏమని చెప్తున్నాడు? నేనేమై ఉన్నానో అది దేవుని కృప వల్లనే అయ్యున్నాను అంటున్నాడు. నేను దేవుని కృపను బట్టే బ్రతుకున్నాను అని చెప్తున్నాడు. నిజమే, దేవుని కృప లేకపోతే ఈ లోకంలో మనము ఎందుకు పనికిరాం. అన్నిట్లోనూ దేవుని కృప కావాలి. ఈ లోకంలో మనం జీవించాలి అంటే దేవుని కృప ఉంటేనే మనము ప్రతి అడుగు ముందుకు వేయగలము, జీవించగలం. మన బ్రతుకుని మనం సాఫీగా ముందుకు నడిపించాలి అంటే అది మన చేతిలో లేదు. ఎవరి చేతిలో ఉంది? దేవుని యొక్క కృప మీద ఆధారపడి ఉంది. దేవుడు కృప చూపించలేదు అనుకోండి, ఈ దినాన మనం అడుగు తీసి అడుగు కూడా వేయలేం. నేను కొన్ని దినాలుగా మరి నా 2 కాళ్ళు కూడా నాకు చాలా బాధపడుతున్నాయి. అయితే సాఫీగా నడిచే వాళ్ళని చూసి నేను చాలా బాధపడుతున్నాను. ప్రభు, ఏంటి నాకు ఈ పరిస్థితి ఎందుకు వచ్చింది? ఈ 2 కాళ్ళు నడవలేని స్థితి ఏంటి ప్రభు అని దేవుని సన్నిధిలో అడుగుతూనే ఉన్నా. దేవుడు నాకు చెప్పాడు, ఇది నీకు ఫిజిక్స్ పరీక్ష అని. అయితే నేను మరి ఈ దినాన ఈ విధంగా ఉన్నాను అంటే అది దేవుని కృపే. నా ఎడమకాలు దీని మోకాల భాగంలో వెనక పాటలో నరం పట్టేసింది. నరం పట్టేసి నేను కూర్చోలేను, అలానే నుంచోలేను, నడవలేను, అలానే పడుకోలేను. అంత ఎలా ఉందంటే నా పరిస్థితి అగమ్య గోచరంగా ఉంది. అట్లాంటి పరిస్థితిలో దేవుడు నాకు చెప్పిన మాట, ఇది ఫిజిక్స్ పరీక్ష అని. నేను ఇంక దేవుని గోజాడుతున్నా, ప్రభా నా కాళ్ళనన్నా స్వస్థవచ్చు, లేదంటే నన్నన్నా నీ దగ్గర తీసేసుకో. అట్లా ప్రార్థన చేసినప్పుడు దేవుడు తన ఉచితమైన కృప చొప్పున నిన్నటి దినాన ఈ కాలుకి కొంచెం మే 5వ తారీఖున దేవుడు నా కాలుని చాలా వరకు రిలీఫ్ ఇచ్చాడు. వెనకాల నరం అనమాట ఎంతో ఇబ్బంది పెట్టింది. నిజమే, దేవుడు మనకు ఆరోగ్యం ఇస్తేనే మనం ఆరోగ్యంగా ఉండగలం, మనకు బలం ఇస్తేనే బలంగా ఉండగలం, మనకు శక్తి ఇస్తేనే శక్తిగా ఉండగలం, మనల్ని ముందుకు నడిపిస్తేనే మనం నడవగలం. దేవుడు మనల్ని పైకి లేపితేనే మనం లెగగలం. మరి అపోస్తలుడైన పౌలు భక్తుడు చక్కని మాట చెప్తున్నాడు,
ఆ, నేనేమై ఉన్నాను అది దేవుని కృప వల్లనే అయ్యున్నాను. ఆయన అనుకోవచ్చు, నేను మంచి చదవని, నేను విద్యావంతుడిని, నేను జ్ఞానవంతుడిని, నాలాంటి చదవరి ఇంకెవరు లేరు, నాలాంటి జ్ఞాని ఇంకెవరు లేరు అని చాలా అతిశయముగా ఉండేవాడు ఆయన. అలాంటి పౌలు భక్తుడు చెప్తున్న మాట ఏమన్నాడు, నేనేమై ఉన్నానో అది దేవుని కృప వలన అయి ఉన్నాను అన్నాడు. చూసారా, అలాంటి వ్యక్తిని దేవుడు ఎలా తయారు చేశాడు. దేవా, నీ కృప లేకపోతే నేను లేనయ్యా, నువ్వు నా పట్ల కృప చూపించకపోతే ఇంకా నా బ్రతుకు వ్యర్థమయ్యా అని ఆయన చక్కగా మాట్లాడుతున్నాడు. అంటే మనకి ఏం కావాలి, మనం ప్రతి ఉదయకాలంలో ఉత్సాహగానం చేయాలి అంటే, మనం సంతోషంగా ఉండి పాటలు పాడుకోవాలి అంటే మనం ఏం చేయాలి, దేవుని సన్నిధిలో మనము ఆయన కృప కొరకు కనిపెట్టే వారముగా ఉండాలి, కృపను పొందగలిగిన వారముగా ఉండాలి. దేవుని కృప లేకపోతే మనం ఈ లోకంలో ఎంత ప్రయాసపడినా కూడా, ఎంతగా అడుగులు ముందుకు వేసినా కూడా మనం వ్యర్థులమే అయిపోతాం. కాబట్టి మనం ఏం చేయాలి, ఈ ఉదయకాలంలో దేవుని కృప కొరకు ఎక్కువగా కనిపెట్టుకునే వారంగా ఉండాలి. దేవుడు మనకు చూపుతున్న కృపలు అన్నిటి బట్టి దేవుని సన్నిధిలో మనం ఏం చేయాలి, సంతోషంగా ఉత్సాహగానం చేసే వారమై ఉండాలి. దేవా, ఈ ఉదయకాలంలో నా జీవితంలో మరి ఒక నూతన దినాన్ని నువ్వు ఇచ్చావు నాయనా, నీ కృపను బట్టి నీకెన్నో స్తుతులు ప్రభా, నీ కృపను బట్టి నేను ఉత్సాహగానము చేయగలుగుతున్నాను ఆయన అని మనం ఏం చేయాలి, దేవుడు మన పట్ల చూపుతున్న కృపను బట్టి మనము సంతోషముతో పాటలు పాడేవారంగా ఉండాలి. ఇంకా దేవుడు చెప్తున్న చక్కని మాట మనం గమనించినట్లయితే ఇక్కడ చూద్దాం. మనం గమనించినట్లయితే యెషయా గ్రంథం చూసినట్లయితే యెషయా గ్రంథం 40వ అధ్యాయం, యెషయా గ్రంథం 40వ అధ్యాయం 29వ వచనం చదువుకుంది. 29వ వచనం, సొమ్మసిల్లిన వారికి బలమిచ్చువాడు ఆయనే, శక్తిహీనులకు బలాభివృద్ధి కలుగ చేయవాడు ఆయనే. చూసారా, దేవుడు తన కృపని మనకు అనుగ్రహించి మనము సొమ్మసిల్లిపోయిన స్థితిలో నుంచి, అంటే ఏ స్థితిలో నువ్వు కృంగిపోయావో, ఏ స్థితిలో మరి దీనమైన స్థితిలోకి జారిపోతున్నావో, ఆ స్థితిలో నుంచి, సొమ్మసిల్లిన స్థితిలో నుంచి, ఇంకా నన్ను లేపువారు ఎవరు లేరు, నాకెవరు సహాయము లేరు, నన్ను ఆదుకునేవారు ఎవరు లేరు, నన్ను ఆదరించేవారు ఎవరు లేరు, నాకు ఇంక ఏ దిక్కు లేదు అనుకుంటున్న ఆ సమయంలో దేవుడు చెప్తున్న చక్కని మాట, సొమ్మసిల్లిన వారికి బలమిచ్చువాడు ఆయనే. నువ్వు ఏ పరిస్థితిలో కృంగిపోతున్నావో ఆ పరిస్థితిలో నుంచి నీకు బలమిచ్చే వాళ్ళు ఎవరు అంటే ప్రభు అయిన యేసుక్రీస్తు మాత్రమే. ఆయన చెప్తున్న చక్కని మాట, సొమ్మసిల్లిన వారికి బలమిచ్చేవాడు ఆయనే. చక్కని మాట. ఇంకో మాట, శక్తిహీనులకు బలాభివృద్ధి కలుగ చేయవాడు ఆయనే. నువ్వు ఏ అనారోగ్యముతో కృంగిపోతున్నావో, ఏ బలహీనతతో బాధపడుతున్నావో ధైర్యం తెచ్చుకో. దేవుడు చెప్తున్నాడు చక్కని మాట, శక్తిహీనులకు బలాభివృద్ధి కలుగ చేయవాడు ఆయనే. నీ శరీరంలో ఉన్న ఆ యొక్క శక్తిహీనతను బట్టి, నీ యొక్క అనారోగ్యాన్ని బట్టి నువ్వు కృంగ నిమిత్తం లేదని దేవుడు చెప్తున్నాడు. దేవుడు ఏం చేస్తానని చెప్తున్నాడు, బలాభివృద్ధి కలుగ చేయవాడు నేనే అన్నాడు. నీకు బలం ఇచ్చే దేవుడు నేనున్నానమ్మా, నువ్వెందుకు అధైర్యపడతావు అన్నాడు దేవుడు. నీ యొక్క శక్తిహీనత అందరినీ శక్తిగా మార్చే దేవుడు ఉన్నా. నువ్వు ఏ పరిస్థితిలో సొమ్మసిల్లిపోతున్నావో, ఏ పరిస్థితిని బట్టి కృంగిపోతున్నావో, నేను నీకు బలం ఇస్తా, మళ్ళీ నేను నీకేమిస్తా, బలాభివృద్ధిని ఇస్తా అన్నాడు దేవుడు. దినదినానికి నీలో ఉన్న శక్తిహీనత అంతా తీసివేసి నిన్ను ఒక శక్తిగా మారుస్తానని చెప్తున్నాడు దేవుడు. దేవునికి స్తోత్రం. ఎంత చక్కని మాట ద్వారా దేవుడు మనతో మాట్లాడుతున్నాడు. ఈ మధ్యాహ్న సమయంలో దేవుడు చెప్తున్న చక్కని మాట మన హృదయాలకి ఏం కలుగజేసేది ఉంది.
అది దేవుని యొక్క మాట అంట. తేనె కంటే, జుంట తేనె ధార కంటే కూడా మధురమైందంట. మామూలుగా తేనె దొరికితే ఎవరైనా వదిలిపెడతారా? వదిలిపెట్టరు. దానికంటే కూడా శ్రేష్టమైందంట దేవుని యొక్క మాట. చక్కని మాట. కృంగిన స్థితిలో నుంచి లేవనెత్తే మాట, బలహీనమైన స్థితిలో నుంచి బలాన్నిచ్చే మాట. దేవుడు చెప్తున్న చక్కని మాట. ఏ మాట? శక్తిహీనులకు బలాభివృద్ధి కలుగు చేయవాడు ఆయనే. సొమ్మసిల్లిన వారికి బలం ఇచ్చేవాడు ఆయనే. నీకు బలాన్ని ఇస్తానన్నాడు దేవుడు. తర్వాత మరలా ఏం చేస్తానని చెప్తున్నాడు దేవుడు? నీకు బలాభివృద్ధి కలుగు చేస్తానని చెప్తున్నాడు. ఎంత గొప్ప దేవుడు కదా. నువ్వు ఏ పరిస్థితిలో కృంగిపోతున్నావో ఆ పరిస్థితి నుంచి నిన్ను దేవుడు లేపుతానని చక్కని మాట చెప్తున్నాడు దేవుడు. దేవుడు చెప్తున్న మాటను బట్టి మనం ఏం చేయాలి? ధైర్యం తెచ్చుకోవాలి, బలం తెచ్చుకోవాలి, శక్తి తెచ్చుకోవాలి. నువ్వు ఏ పరిస్థితిలో నలిగిపోతున్నావో, విరిగిపోతున్నావో, సొమ్మసిల్లిపోతున్నావో, నీ యొక్క సొమ్మసిల్లిన స్థితిలో నీకు బలాన్ని ఇచ్చే దేవుడుగా ఆయన ఉన్నాడు. మరి తర్వాత ఇంక చెప్తున్నాడు దేవుడు, నువ్వు ఏ పరిస్థితిలో శక్తిహీనంగా తయారైపోయావో దేవుడు నీకు బలాభివృద్ధి కలుగు చేస్తానని చెప్తున్నాడు. ఇంకా మనం గమనించినట్లయితే ఇదే యెషయా గ్రంథం 33వ అధ్యాయంలో మనం చూసినట్లయితే 33వ అధ్యాయం మనం చూసినట్టు 2వ వచనం చూద్దాం. యెహోవా నీ కొరకు కనిపెట్టుచున్నాము, మా యందు కరుణించుము. ఉదయకాలమున వారికి బాహువుగాను, ఆపత్కాలమున మాకు రక్షణాధారముగాను ఉండుము. చూసావా? ఉదయకాలమున ఎలా ఉంటాడంట? మనకు బాహువుగా ఉంటాడంట. ఏ శత్రువు మన మీదకి వచ్చినా కానీ జయం పొందలేడు. ఎవ్వరు కూడా మన పక్షాన నిలబడి గెలవలేరు అనమాట. దేవుడు చెప్తున్న మాట. ఎందుకు? నువ్వు ఎవరి కొరకు కనిపెడుతున్నావు? దేవుని కొరకు నువ్వు కనిపెడుతున్నావు కాబట్టి. యెహోవా నీ కొరకు కనిపెట్టుచున్నాము, మా యందు కరుణించుము. దేవుని యొక్క బలమైన మాట. దేవుడు చెప్తున్నాడు, దేవా నీ కొరకు నేను కనిపెడుతున్నాను ప్రభా, నన్ను కరుణించు ప్రభా. చక్కని మాట భక్తుడు అడుగుతున్నాడు. ఉదయకాలమున వారికి బాహువుగాను, దేవుడు చెప్తున్న మాట. ఉదయకాలమున వారికి బాహువుగాను, ఆపత్కాలమున మాకు రక్షణాధారముగాను ఉండుము. మొరపెడుతున్నాడు దేవుని సన్నిధిలో, దేవా మాకు ఉదయకాలంలో నువ్వు బాహువుగా ఉండయ్యా. మా ఆపద్దినమున, మా కష్ట సమయంలో, మా దుఃఖ సమయంలో మేము లేవలేని స్థితిలో మమ్మల్ని పైకి లేపునైనా మాకు రక్షణాధారం గుండయ్యా, మమ్మల్ని కాపాడే దేవుడు గుండునైనా అని భక్తుడు మొరపడుతున్నాడు. మనం కూడా ఏం చేయాలి? దేవుని సన్నిధిలో మొరపెట్టుకునే వారంగా ఉండాలి. మరి ఇక్కడ భక్తుడు అడుగుతున్న మొరని దేవుడు వినే దేవుడు, ప్రార్థన ఆలకించే దేవుడు. మరి ఇక్కడ మనం గమనించినట్లయితే, ఇక్కడ చూడండి, ఇంకా మనం గమనించినట్లయితే ఇదే యెషయా గ్రంథం మనం గమనించినట్లయితే 12వ అధ్యాయం చూద్దాం. 12వ అధ్యాయం మనం చూసినట్లయితే 2వ వచనం చూద్దాం. మరి ఎలా మనకి దేవుడు ఆశ్రయముగా ఉన్నాడో చూద్దాం. ఇదిగో నా రక్షణకు కారణభూతులకు దేవుడు, నేను భయపడక ఆయన నమ్ముకొనుచున్నాను. యెహోవాయే నాకు బలము, ఆయనే నా కీర్తనకు ఆస్పదము, ఆయన నాకు రక్షణాధారమాయను. ఎంత చక్కని మాట కదా. చూడండి, ఇక్కడ దేవుడు భక్తుడు చక్కని మాట మనకు చెప్తున్నాడు. ఇదిగో నా రక్షణకు కారణభూతుడకు దేవుడు. మన ఆపద సమయంలో ఎవరు మనకు ఆశ్రయముగా ఉండగలరు? దేవుడే మనకు ఆశ్రయం, ఆయనే మన రక్షణకు ఆధారం. ఏదైనా ఆపద వచ్చినప్పుడు మనం రక్షించేవారు ఎవరైనా ఉంటారా ఈ లోకంలో? ఎవరు ఉండరు. మనుషులు ఏం చేస్తారంటే తప్పించుకొని తిరుగుతూ ఉంటారు. ఆపద సమయంలో మరి దూరంగా ఉంటారు మనుషులు, కానీ దేవుడు మనకి సమీపంగా ఉండే దేవుడు. అందుకనే భక్తుడు అంటున్నాడు, ఇదిగో నా రక్షణకు కారణభూతుడకు దేవుడు. మనల్ని మన యొక్క ఆపద నుంచి రక్షించగలిగిన వారు ఎవరన్నా ఈ లోకంలో ఉన్నారు అంటే అది కేవలం యేసు ప్రభువు మాత్రమే. నేను భయపడక ఆయన నమ్ముకొనుచున్నాను.
ఎందుకు నా కష్ట సమయంలో నేను భయపడట్లేదు? ఎవరు నాకు రక్షణ కల్పించేవారుగా ఉన్నారని నేను ధైర్యంగా ఉన్నాను అంటే నేను దేవుణ్ణి నమ్ముకున్నాను కాబట్టి నా దేవుడు నాకు నా రక్షణకి కారకుడుగా ఆయన ఉన్నాడు కాబట్టి నాకేం భయం లేదు అని దేవుని యందు నమ్మకముతో ఆయన భయపడకుండా ముందుకు సాగుతున్న వ్యక్తిగా ఉన్నాడు. యెహోవాయే నాకు బలము, ఆయనే నా కీర్తనకు ఆస్పదము. నా ఆపద సమయంలో నా కీర్తనకు ఆస్పదం ఎవరు? నా బలానికి ఆధారం ఎవరు అంటే యెహోవాయే. చక్కని మాట. మన ఆపద సమయంలో మన రక్షణకి కారకులు ఎవరు? యేసుప్రభు మాత్రమే. నీకు ఏ ఆపద నీ ముందున్నప్పటికీ దాని నుంచి విడిపించగలిగిన శక్తిమంతుడు, నిన్ను ధైర్యపరచగలిగిన గొప్ప దేవుడు, నిన్ను ముందుకు నడిపించగలిగిన నాయకుడు ప్రభువైన యేసుక్రీస్తు మాత్రమే అన్నమాట. చూసారా, ఇక్కడ దేవుడు చక్కని మాట దేవుడు మనకి చక్కని మాట ద్వారా మనల్ని బలపరుస్తున్నాడు. మనకి ఎలా ఆశ్రయముగా ఉంటాడు. మన ఆపద సమయంలో, ఏదైనా మన కష్ట సమయంలో, మన ఆపద్దినమున మనకు ఆశ్రయముగా ఎవరు ఉంటారయ్యా అంటే ప్రభువైన యేసుక్రీస్తు మాత్రమే. ఆయనే ఆశ్రయముగా ఉండి మనల్ని రక్షిస్తాడంట. మనం ఇంట్లో నిలవబడలేనంత గొప్ప కష్టమైన పరిస్థితి మనకు ఎదురైంది అనుకోండి, ఆ సమయంలో మనం ఎక్కడ తలదాచుకోగలం? నువ్వు తలదాచుకోలేని పరిస్థితులు నీ ఇంట్లో నీకు ఎదురైనప్పుడు నువ్వు ఎక్కడ తలదాచుకోగలవు? ఎవరు నిన్ను చేరదీస్తారు? ఎవరు నీకు ఆశ్రయముగా ఉంటారు అంటే ప్రభువైన యేసుక్రీస్తు మాత్రమే. నువ్వు ఏ కష్ట పరిస్థితులు ఉన్నప్పటికీ యేసు ప్రభు వైపు చూచి, యేసయ్యా నాకు సహాయం చే ప్రభువా అంటే ఆయన దిగి వచ్చే దేవుడుగా ఉన్నాడు. తన ఆశ్రయాన్ని నీకు ఇచ్చే దేవుడుగా ఉన్నాడు. యేసు ప్రభువు నిన్ను కాపాడే దేవుడుగా ఉన్నాడు. తన ఆశ్రయాన్ని నీకు ఇచ్చి, తన ఆదరణను నీకు అనుగ్రహించి నిన్ను కాపాడే వ్యక్తిగా ఉన్నాడు ఆయన. మన ఆపద సమయంలో ఎప్పుడు కూడా ఎవరిని గుర్తు చేసుకోవాలి? యేసు ప్రభువుని మనం గుర్తు చేసుకోవాలి. గుర్తు చేసుకున్నప్పుడు యేసు ప్రభు తప్పనిసరిగా మనకి ఎలా ఉంటాడంట? దేవుడు రక్షణ ఆధారముగా ఉంటాడంట. అంటే నిన్ను రక్షించడానికి నీకు సహాయం చేసే దేవుడుగా ఉంటాడు అనమాట. మరి దేవుని యొక్క మాట మనల్ని ముందుకు నడిపించే మాట. మనం ఆయన్ని యేసుప్రభు విషయంలో మనము ఏ విధముగా కూడా అపనమ్మకం ఉంచాల్సిన అవసరం లేదు. అబ్బో ఈ విషయంలో నేను దేవుని పైన ఆధారపడుతున్నాను, దేవుడు నాకు ఆశ్రయముగా ఉంటాడో లేదో, నాకు సహాయం చేస్తాడో లేదో అని నువ్వు అపనమ్మకం పెట్టుకోకర్లా. 100% యేసుప్రభుని నువ్వు నమ్మొచ్చు. ఈ లోకంలో అమ్మ చేయొచ్చు పనులు, చేయకపోవచ్చు. నాన్న చేయొచ్చు, చేయకపోవచ్చు. అన్నదమ్ములు చేయొచ్చు, చేయకపోవచ్చు. కానీ నీ దేవుడు, నువ్వు ఏ విషయంలో అయితే దేవుని పైన ఆధారపడుతున్నావో ఆ విషయంలో నువ్వు ఖచ్చితంగా ఆయన్ని నమ్ముకోవచ్చు. నువ్వు ఏ విషయానికి భయపడాల్సిన అవసరం లేదు. నా జీవితంలో నేను మేలు చూస్తానో లేదో అనుకోవాల్సిన అవసరం లేదు. ఎందుకంటే దేవుడు మనకు ఆశ్రయముగా ఉన్నాడు. యేసుప్రభువు నువ్వు నమ్మినట్లయితే నీ పట్ల ఏం చేస్తాడు? దేవుడు గొప్ప కార్యాలు చేయడానికైనా సిద్ధంగా ఉన్నాడు. ఇంకా మనం గమనించినట్లయితే ఆయన మనకి బలము, ఆయనే మన కీర్తనకి ఆస్పదము. కాబట్టి మనం ఏం చేయాలి? దేవుణ్ణి ఆశ్రయముగా చేసుకోవడం మనం నేర్చుకోవాలి. దేవుణ్ణి ఆశ్రయముగా చేసుకొని ముందుకు నడిస్తే మన జీవితంలో మనకు ఎదురైన ప్రతి కష్టం నుంచి ఆయన మనల్ని విడిపించే దేవుడుగా ఉన్నాడు. ఇంకా మనం గమనించినట్లయితే ఇదే యెషయా గ్రంథం 66వ అధ్యాయం చూద్దాం. 66వ అధ్యాయంలో చక్కని మాట ఉంది. 2వ వచనం చూద్దాం. ఇంక ఇక్కడ మనం గమనించినట్లయితే చూడండి, మరి ఇంకా ఎలాగా ఆశ్రయంగా ఉన్నాడు చూద్దాం.
అవన్నీ నా కృత్యములు, అవి నా వలన కలిగినవని యెహోవా సెలవిచ్చుచున్నాడు. ఎవడు దీనుడై నలిగిన హృదయము గలవాడై నా మాట విని వణుకుచుండునో వానిని నేను దృష్టించుచున్నాను. నువ్వు ఎలాగ దేవుని ఆశ్రయించాలి అంటే దీన మనసుతో ఆశ్రయించాలి. దీన మనసుతో దేవుని ఆశ్రయించడం నేర్చుకోవాలి. గర్వముగా దేవుని దగ్గరికి వచ్చి దేవా నాకు అది చేయి ఇది చేయి అంటే చేయడు దేవుడు. నువ్వేం చేయాలి? దీన మనసు దేవుని దగ్గరికి రావాలి. దేవా నువ్వే నా దిక్కు నాయనా, నువ్వే నాకు సాయం చేయాలి ప్రభా, నువ్వు తప్ప నాకు ఎవరు లేరు నాయనా అని ఏం చేయాలి? దేవుని సన్నిధిలో గోజాడుకోవాలి, పెనుగులాడుకోవాలి, మొరపెట్టుకోవాలి, అంగలార్చాలి, కన్నీరు విడవాలి. అందుకే దేవుడు చెప్తున్నాడు, ఎవడు దీనుడై నలిగిన హృదయము కలవాడై నా మాట విని వణుకుచుంటాడో నేను వానిని లక్ష్య పెడతాను అంటున్నాడు. దేవుని మాట విని మనం వణుకుతున్నప్పుడు దేవుడు మనల్ని లక్ష్య పెట్టే దేవుడుగా ఉన్నాడు. దేవుణ్ణి ఆశ్రయించినప్పుడు దేవుడు నిన్ను లక్ష్య పెట్టే దేవుడుగా ఉంటే నీకేం కలుగుతుంది? మేలు కలుగుతుంది అనమాట. నీ జీవితంలో నీకు ఏం కలుగుతుందంటే ఒక ఆశ్రయం అనేది ఏర్పడుతుంది. నువ్వు దేవుని మాట విని నువ్వు వణికే స్థితిని కలిగి ఉన్నప్పుడు మాత్రమే దేవుడు నిన్ను లక్ష్య పెట్టి దేవుడు నీకు ఆశ్రయముగా ఉండగలుగుతాడు అనమాట. దేవుడు చెప్తున్న చక్కని మాట ఇంకా మనం గమనించినట్లయితే ఇదే యెషయా గ్రంథం 54వ అధ్యాయం చదువు. 54వ అధ్యాయంలో ఎప్పుడైతే నువ్వు దేవుని మాట విని వణుకుతూ ఉంటావో ఆయన నిన్ను లక్ష్య పెట్టి తను నీకు ప్రభువైన యేసుక్రీస్తు నీకు ఎలా ఉంటాడంటే ఆశ్రయముగా ఉండి నిన్ను ఎలాగా మరి నీకు ఎట్లా కోటగా ఉంటాడో చూద్దాం. 54వ అధ్యాయం యెషయా గ్రంథం 54వ అధ్యాయం 12వ వచనం చూద్దాం. 12వ వచనం, మాణిక్యమునులతో నీ కోట కొమ్ములను, సూర్యకాంతములతో నీ గుమ్మములను కట్టుదును, ప్రశస్తమైన రత్నములతో నీకు సరిహద్దులు ఏర్పరచుదును. మరి ఎంత చక్కని మాట. పూర్వకాలంలో కోటలు ఎట్లా కట్టేవాళ్ళు అంటే ఏదైనా ఒక రాజ్యం చుట్టూ ప్రహరీ గోడ కాంపౌండ్ వాల్ కట్టి దాన్ని గదుల్లాగా మార్చుకొని దానిపైన పెట్టగోడలు కట్టేవాళ్ళు. మనం డాబాలకి ఇప్పుడు ఏం చేస్తున్నాం? పెట్టగోడలు కడుతున్నాం కదా. అట్లాగే ఏం చేసేవాళ్ళు అంటే చుట్టూరు గోడ కట్టి గోడ పైన ప్రాకారాలు నిర్మించి వాటికి రంధ్రాలు పెట్టేవాళ్ళు. ఆ ప్రాకారంలోనే కొంతమంది నివసిస్తూ ఉండేవాళ్ళు. ఆ ప్రాకారం పైన అంటే గోపురంలాగా కట్టి ఆ గోపురం చుట్టూరు కాంపౌండ్ వాళ్ళు కట్టేవాళ్ళు. ఆ కాంపౌండ్ వాళ్ళకి ఏం పెట్టేవాళ్ళు? రంధ్రాలు పెట్టేవాళ్ళు. ఆ రంధ్రాల్లో నుంచి శత్రువు ఎవరు వస్తున్నారో కనిపెట్టి చూస్తూ ఉండేవాళ్ళు. అదే కోట కొమ్ము అని ఉంది కదా ఇక్కడ, మాణిక్యమణులతో నీ కోట కొమ్ములను అన్నాడు. కోట కొమ్ము అంటే ఇప్పుడు మన మిద్దికి మనం ఏం చేసాము? మనం డాబా కట్టుకున్నాం అనుకోండి, ఆ డాబాకి ఏం పెడతాం? మనం చుట్టూరా పెట్టగోడ కట్టుకుంటాం. కొంచెం ఒక మన మోకాల్లో అంత ఎత్తు కట్టుకుంటాం. ఎందుకు? డాబా మీదకి ఎవరెక్కినా పడకుండా. అదేంటి ఆ డాబా మీద కట్టబడిన ఆ పెట్టగోడని ఏమంటారంటే కోట కొమ్ము అంటారు. ఇదివరకు కాలంలో అలా పిలిచేవాళ్ళు. మరి ఇక్కడ దేవుడు చెప్తున్నాడు, మాణిక్యమణులతో నీ కోట కొమ్ములను. మాణిక్యమణులు అంటే అవి ఏంటంటే ఎర్ర రాళ్ళతో కట్టిన కోట కొమ్ములు అంటారు. అంటే మిద్దె పైన ఎట్లాగా దేవుడు మన చుట్టూ కోటగా ఉండడంట? తన మాణిక్యమణులతో కోట కొమ్ములను తర్వాత సూర్యకాంతములతో నీ గుమ్మములను కట్టుదును. మనం ఇంట్లో పడుకుంటాం కదా, మనకి ఎవరు కాపుదల? ఎవరు లేరు కాపుదల. మనకి ఎవరు కాపుదల? మరి దేవుడే మన కాపుదల. ఎలా కాపుదల? మాణిక్యమణులతో మన కోట కొమ్ములను కడతాడంట దేవుడు. అంటే తన యొక్క రక్తపు కంచె మన ఇంటి చుట్టూ వేస్తాడనమాట దేవుడు. తర్వాత సూర్యకాంతములతో నీ గుమ్మములను కట్టుదును. సూర్యకాంతం అంటే పచ్చని రాళ్ళు అనమాట. మన యొక్క గుమ్మాలు ఎలాంటి ద్వారాలా తయారవుతాయి అంట?
పచ్చని తోరణాల్లాగా చేస్తాడంట. అంటే మన జీవితం ఎట్లా ఉంటుంది అనమాట, పచ్చగా ఉంటుంది అనమాట. చూసారా, ఎప్పుడైతే దేవుణ్ణి నువ్వు ఆశ్రయముగా చేసుకున్నావో, నువ్వు దీనుడివై దేవుని మాట విని దేవుని మాట లక్ష్య పెట్టేవాడుగా నువ్వు ఉన్నప్పుడు దేవుడు నిన్ను లక్ష్య పెట్టి తన ఆశ్రయముగా నీకుండి నీ యొక్క నీ చుట్టూ ఆయన ఎలా ఉంటాడు, ఒక కోట కొమ్ములాగా. ఎలాంటి కోట కొమ్ములాగా, మాణిక్యమణిలాగా, అంటే ఎరుపు రంగు రాళ్లతో నిర్మించబడిన కోట కొమ్ములాగా ఉంటాడంట దేవుడు. తర్వాత మరి మన యొక్క ద్వారబంధాలని ఎలా తయారు చేస్తాడంటే దేవుడు, సూర్యకాంతములతో నీ గుమ్మములను కట్టుతున్నా అంటున్నాడు దేవుడు. మన యొక్క జీవితాన్ని ఎలా మారుస్తాడంట, పచ్చని జీవితంలాగా మారుస్తాడంట దేవుడు. ఇంకా మనం గమనించినట్లయితే ప్రశస్తమైన రత్నాలు అంటే విలువైన రాళ్ళు. మన ఆభరణాల్లో రాళ్ళు పెట్టుకుంటారు కదా, ఏ రాయి పెడితే ఆ రాయిని మన బంగారంలో పొదిగిచ్చారు. వాటిలో ఏం పెడతారు, చాలా విలువైన రాళ్ళు దానిలో పెడతారు. ఆ విలువైన రాళ్లతో దేవుడు అంటే నీకు సరిహద్దులు ఏర్పరుస్తాడంట. చూసారా, దేవుడు మొదటగా నీ చుట్టూ కోటగా ఉంటాడు దేవుడు, అంటే రక్తపు కంచె వేస్తాడు దేవుడు. తర్వాత నీ ద్వారబంధాన్ని ఏం చేస్తాడు దేవుడు, ఒక పచ్చని ద్వారబంధం. ఎవరైనా ఇంట్లోకి రావాలంటే ఏం చేస్తారు, సామాన్యంగా మనం హిందువులను గమనిస్తూ ఉంటాం. ఎందుకు ద్వారబంధాలకి పచ్చని తోరణాలు కడతారు వాళ్ళు ఎప్పుడు కూడా, ఏ పండగ అయినా కానీ. అంటే ఇంటిలోకి వచ్చేటప్పుడు ఇల్లు పచ్చగా ఉండాలి, బయటికి వెళ్ళేటప్పుడు కూడా ఇల్లు పచ్చగా కనబడాలని ఏం చేస్తారు, వారి జీవితం పచ్చగా ఉండాలి అని వారు ఏం చేస్తారు, పచ్చని తోరణాలు కడతా ఉంటారు. దేవుడు కూడా ఇక్కడ చెప్తున్నాడు, అంటే ఏంటనమాట, నీ జీవితాన్ని నేను పచ్చగా చేయబోతున్నాను అని, చేస్తాను అని. తర్వాత ప్రశస్తమైన రత్నములతో నీకు సరిహద్దులు ఏర్పరిచిదును అంటున్నాడు దేవుడు. అంటే మన జీవితాన్ని విలువైన జీవితంగా దేవుడు మార్చే దేవుడు కొన్నాడు. నీ యొక్క జీవితాన్ని ఉన్నతమైనదిగా దేవుడు మార్చినై ఉన్నాడు. ఎప్పుడు నువ్వు దీనుడివై ఆయన మాట విని వణుకుతూ ఆయన మాటను లక్ష్యం చేసినప్పుడు, ఆయన్ను ఆశ్రయముగా చేసుకున్నప్పుడు, ఆయన్ని కోటగా ఉన్నప్పుడు, నువ్వు మరి ఆయన యొక్క కృపను మరి ఉత్సాహగానముతో ఆయన కృపను వర్ణించినప్పుడు, ఆయన బలాన్ని కీర్తించినప్పుడు, ఆయనకు నువ్వు లోబడినప్పుడు, దేవుడు నీ చుట్టూ ఎట్లాంటి కోటగా ఉంటాడంట, రక్తపు కోటగా ఉంటాడంట. ఏ రక్తం, ప్రభువైన యేసుక్రీస్తు యొక్క రక్తాన్ని నీ చుట్టూ కోటగా ఉంచేవాడంట దేవుడు. మా చిన్నతనంలో మా జీవితంలో ఒక సంఘటన గుర్తొస్తుంది నాకు ఈ మాటలు చెప్తుంటే. మా అమ్మగారు చాలా దైవభక్తి కలిగిన స్త్రీ. ఎట్లాంటి ప్రార్థన పరాలంటే ఆమెతో ప్రతిరోజు దేవుడు మాట్లాడుతూ ఉండేవాడు. మరి మా చిన్నతనంలో మాకు ఇల్లు లేదు. అయితే మేము చెట్టు కింద ఉన్నాం 3 సంవత్సరాలు, నిమ్మ చెట్టు కింద. మా సొంత స్థలంలోనే చెట్టు ఉండేది, ఇల్లు పడిపోయింది, ఇల్లు లేదు, చెట్టు కిందే ఉండేవాళ్ళం. నిమ్మ చెట్టే మాకు ఆధారం. అయితే మా అమ్మ మేము 3 పిల్లలం. మరి నాకు ఒక అన్నయ్య, ఒక తమ్ముడు, తర్వాత నేను, మేము ముగ్గురం కూడా మరి అమ్మ చుట్టూరా పడుకునేవాళ్ళం. పడుకుంటే అప్పుడు మరి పొద్దున్నే లేచినాక అమ్మ ఒక మాట చెప్పేది. ఏం చెప్పేదంటే, ఈ రాత్రి అంతా దేవదూతలు మన ఇంటి చుట్టూ తిరుగుతూ ఉన్నారు. ప్రతి రాత్రి కూడా దేవదూతలంట వచ్చి తన రెక్కలతో మా నలుగురు చుట్టూరా తిరుగుతూ ఉండేవాళ్ళంట. ప్రతి ఉదయకాలం తెల్లవారుతుందనగా వెళ్ళిపోయేవాళ్ళంట. చూసారా, ఈ మాట చెప్తుంటే దేవుడు మాణిక్యమణులతో నీ కోట కొమ్ములను అని ఉంది కదా, అంటే తన యొక్క రక్తముతో మన యొక్క కోట కొమ్ముల్ని, అంటే మన చుట్టూ వేసిన మన కాంపౌండ్ వాల్ అంతా కూడా దేవుడు దేనితో నింపుతాడంట, తన రక్తంతో నింపుతాడు. సాతాను ఎప్పుడైనా మన ఇంటిని చూసాడు అనుకోండి, ఏం కనపడుతుంది, దేవుని రక్తపు కంచి కనపడుతుంది అనమాట. మరి మనం కూడా ఏం చేయాలి,
ఏం చేయాలంటే దేవుడు చెప్తున్న ప్రతి మాటను బట్టి మనం ఉత్సాహగానం చేసే వాళ్ళంగా ఉండాలి. ఆయన బలాన్ని కీర్తించే వారంగా ఉండాలి. ఆయన మనం ఆశ్రయంగా చేసుకోవాలి. ఆయన మనకు కోటగా ఉండేటట్లుగా, ఎత్తైన కోటగా ఉండేటట్లుగా మనం చూసుకోవాలి. ఎలా ఎప్పుడంటే మనం ఎప్పుడైతే దీన మనసు కలిగి ఉంటామో అప్పుడు దేవుడు మనకి తన కోటగా ఉండి మనకి ప్రశస్తమైన జీవితాన్ని ఇచ్చే దేవుడుగా ఉంటాడని మనం గ్రహించాలని కోరుకుంటూ ఈ వాక్యాన్ని ముగిస్తాను. మీ అందరికీ నా హృదయపూర్వక వందనాలు.